ఇండియన్ ఓషన్ ప్రపంచంలో అత్యంత వ్యూహాత్మకమైన ప్రాంతం. 80% గ్లోబల్ ట్రేడ్ ఇక్కడే జరుగుతుంది. చైనా స్ట్రింగ్ ఆఫ్ పర్ల్స్ తన ప్రాజెక్ట్తో పట్టు పెంచుకుంటుంది. అమెరికా మాత్రం ఇండియా మీదే ఆధారపడుతుంది. ఎందుకంటే ఈ సముద్రం మీద ఎవరికి పట్టు ఉంటే భవిష్యత్తులో ఎనర్జీ సెక్యూరిటీ, ట్రేడ్ రూట్ మరియు డిజిటల్ కేబుల్స్ అన్నీ వారి చేతుల్లో ఉంటాయి. అందుకే అమెరికా ఇండియాతో కలిసి కొత్త మిలిటరీ అలయన్స్ జతకడుతుంది. ఇండియన్ ఓషన్ మీద ఉన్న ఈ సైలెంట్ వార్ రేపటి ప్రపంచ శక్తిని నిర్ణయించబోతుంది.